అరే నువ్వు ఎలాగే వెళ్ళావు కదరా అటువైపు, మరి నన్ను ఎందుకు వెళ్ళావు? అక్కలో దూరిపోదామని. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. అండ్ టుడే వీ హ్యావ్ పిక్ వన్ మోర్ రైడ్, వన్ మోర్ న్యూ లొకేషన్, వన్ మోర్ విత్ మై గ్యాంగ్. ఈసారి పిక్ చేసుకున్నది ఏంటంటే గండహతి వాటర్ ఫాల్స్. ఇది ఒరిస్సాలో సిచ్యువేట్ అయి ఉంది. సో దీనికి రూట్ అండ్ లొకేషన్ ఏంటంటే ఎలా వెళ్ళాలి. సో యాజ్ పర్ గూగుల్ మ్యాప్లో మీకు సజెస్ట్ చేసే రూట్ అయితే ది బెస్ట్ రూట్, అండ్ రోడ్స్ కూడా ఎక్సలెంట్గా ఉన్నాయి. సో అది పిక్ చేసుకొని మీరు వెళ్ళొచ్చు. అండ్ అక్కడైతే వాటర్ ఫాల్స్ ఎక్సలెంట్గా ఉన్నాయి. లైక్ మీరు చూసినట్టయితే ఇక్కడ వాటర్ ఫాల్స్ ఎలా పడుతున్నాయంటే, పైన ఒక వాటర్ ఫాల్స్ ఉంటుంది పైకి ఎక్కితే, ఆరల్స్ కిందన. సో కింద నుంచి వ్యూ. సో పైకి ఎక్కాలంటే చిన్న ట్రెక్ చేయాలి. ట్రెక్ కూడా పర్లేదు, నాట్ లైక్ వంజంగి. జస్ట్ ఒక 15 minutesలో మీరు టాప్ ఎక్కివచ్చు. అండ్ లొకేషన్ అయితే చాలా బాగుంది. మీరు డెఫినెట్లీ విజిట్ చేయాల్సిన లొకేషనే. సరిపోయింది బండి ఎక్కేసరికి తెల్లారిపోతుంది. జై మహేష్ పంతి. పాపం ఎవడికో పెళ్ళి అవుతుంది. వెళ్ళి మౌనం పాటించాలి కాసేపు. ఇంకా పెట్రోల్ స్మెల్ కొడుతుంది కేసీ గడి దగ్గర. ఒకసారి ఇగ్నిషన్ ఆన్ చేయండి. ఇప్పుడు ఇప్పుడు తాళం దీని కింద తీశారు కదా, సీట్ చూస్తున్నాం కదా. బండి లోపు ఎవరితో పుల్లగలు బండి అవసరం లేదు. ఇందాక ఆన్ చేస్తేనే చిమ్మేసింది. ఎన్ని కిలోమీటర్లు ఉంది? 1 kilometer. 1 kilometer. సో వస్తున్న దారిలో మా ఒక రైడర్కి ఏమో చిన్న ప్రాబ్లం అక్కరైంది. పెట్రోల్ పైప్ తాలూకు డిటాచ్ అవ్వడంతో పెట్రోల్ జలపాతంలో కారుతూనే ఉంది. మిగతా రైడర్స్ చాకచక్యంతో కనుక్కొని దాన్ని వెంటనే గమనించారు కాబట్టి సరిపోయింది. లేదంటే చాలా పెద్దది ఇష్యూ అయ్యేది. ఎందుకంటే పెట్రోల్ డైరెక్ట్గా ఇంజన్ మీద పడింది. చాలా డేంజర్ అది. అనుకోకుండా అది కొంచెం ఆ స్మెల్ రావడంతో మాకు ముందుగా ఇంటిమేట్ అయ్యిందనమాట. సో ఆ రైడర్ ఆపి మా ఒక టెక్నికల్ టీం మాతో పాటు రైడ్ చేయడంతో వర్మ గారు అతను ఆ సిచ్యువేషన్ సాల్వ్ చేశారు. సో బ్యాక్ ఆన్ గో స్ట్రైట్ టు గండహాతి వాటర్ ఫాల్స్. సరిపోద్ది. ఆపండి వచ్చింది 14 km. చల్లగా ఉండదా? వాటర్ కింద ఇప్పుడు బుర్రెట్టినా ఇలాగ నీట్ ఇలాగా చెప్పారు కదా. కిలోమీటర్లు ఉంది, 40 నిమిషాలు. మీరు పెట్టేస్తారా బాబాయ్? మీరు ముందు వెళ్తారా? ఎలా అయిన పర్లేదు. నీకు మ్యాప్ ఉంది కదా? నాకుంది. ఆంటీ తీసుకెళ్తుంది బాగానే. 12 seconds later. ఈ రూటా కాదా? అడవుల్లోకి తీసుకెళ్ళిపోయి ఎక్కడ పెట్టేస్తున్నావు? 5 minutes later. లా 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 లా. 20 minutes later. నా డౌటే కొడుతుంది. ఇది గండహతేనా? 346 minutes later. ఒక్క నిమిషం.
ఫాలో అవుతానా? 24 hours later. అబ్బా బాలేదు భయ్యా రూటు, బాలే. స్ట్రైట్ చూడు, చాలా ఉంది ఇంకా. 8.7 km ఉంది భయ్యా. రాంగ్ రూట్ చూపించింది అనుకుంటున్నాను. యాక్చువల్గా బ్యాక్ సైడ్ నుంచి ఒక రూట్ ఉంది, అక్కడి నుంచి స్ట్రైట్ రూట్ ఉంది. ఈ వెళ్తున్నప్పుడు వేరే రూట్ చూపించింది, ఇప్పుడు ఆపితే వేరే రూట్ చూపిస్తుంది. అంటే ఇలా లేదు, 2 బీట్లు పడిపోయి గుయ్యిల్లో ఫామ్ అయిపోయి అలా ఉంది. మీరు చూడొచ్చు. మీరు వెళ్ళిపోతారండి బాబు. జీటీలు గట్రా ఉన్నాయి కదా. రైడా. సో అక్కడి నుంచి గండహతి వాటర్ ఫాల్స్ బయలుదేరాం. వెళ్తున్న లొకేషన్ మాకు డౌట్ వచ్చింది, ఇదా కాదా అనుకున్నాం. కానీ గూగుల్ తల్లి చెప్పింది అనుకొని నమ్మకంతో గుడ్డిగా ఫాలో అయిపోయాం. ఈ క్లిప్పింగ్ చూస్తే మీకే అర్థమవుతుంది. Now keep going straight for 100 meters. ఎక్కడికి వెళ్ళమంటే చూడు. చంపేస్తావా చెప్పు. అలా ఫాలో అయ్యాం మేమైతే. తీరా చూస్తే మా ఎదురుగా రోడ్డే లేదు. ఎలిఫెంట్లా ఉంది భయ్యా, ముందున హెడ్ ఎలిఫెంట్, కళ్ళు కిందేమో షాడో. అన్న గండహతి. ఓకే. ఏడు భయ్యా అంటున్నాడు. ఓ ఫుడ్ ఏమైనా దొరుకుతుందా? అది ఆ మాత్రం బీట్ ఉండాలి. Acho chango ఫ్రేమ్ కట్టం ఎందుకు భయ్యా? ఆ నీటిలో ఉండి ఇంకా బాగుంటుంది. పెట్టు పర్లేదు, నీ బండి ఎక్కడే అమ్మేస్తాం. దయచేసి వినండి, గండహతి వాటర్ ఫాల్స్ దగ్గర ఫుల్ ఐస్ క్రీమ్ తినరాదు. అది తిన్నా మా ఒక్క రైడర్కి అనారోగ్య పరిస్థితిలోకి వెళ్ళినారు. సో డెఫినెట్లీ అక్కడ ఫుల్ ఐస్ క్రీమ్ మాత్రం తినకండి. ఇక్కడ వద్దు వద్దు వద్దు, లోకల్స్ అండి. ఈరోజు మా రైడ్లో చూడాల్సినవన్నీ చూస్తాం. ఎలా అంటే బయట ఫుడ్ తినకుండా హోమ్ కుక్ చేసుకొని, చూసారు కదా ఇది కుకింగ్ అంతా. ఇది మా కుకింగ్ లొకేషన్. సో ఇక్కడ తిన్నాము. అండ్ మా దగ్గర ఉన్న అల్టిమేట్ ది అమెరికన్ చెఫ్స్లో పార్టిసిపేట్ చేసిన కంటెస్టెంట్స్ సచిన్ గారు ఫిష్ వండారు, అండ్ శ్రీకాంత్ అన్న ఎప్పి మ్యాగెట్ నూడిల్స్, అండ్ ది గ్రేట్ మోటో ఎక్స్ప్లోరర్ ఈసారి టీ చేసుకొని వచ్చారు. అండ్ టీ కాచే వీడియో అయితే నా దగ్గర లేదు. యాజ్ యూజువల్గా టీ ప్రిపేర్ చేశాను. సో మా యొక్క పిక్నిక్ స్పాట్కి టాటా చెప్పుకుంటూ
Now straight back to our home. Welcome to Paradise Road. 8:01 p.m. సో ఇంతటితో ఫుడ్ కూడా ఫినిష్ చేసుకున్నాం. లైక్ డిన్నర్ ఒరిస్సా డాబా వెళ్ళే రూట్లో వస్తుంది, అంటే తిరిగి వచ్చే రూట్లో. నాన్ వెజ్ అయితే ఎక్సలెంట్గా ఉంది, మస్ట్ ట్రై. అండ్ that's it for this vlog. And in case ఎవరైనా లొకేషన్ సజెస్ట్ చేద్దాం అనుకుంటున్నారంటే డూ డ్రాప్ ఇట్ ఇన్ ద కామెంట్స్. I'll definitely visit that location. And this is Venkata Rajeev signing off. Stay safe, happy riding, goodbye, thank you so much. మన నెక్స్ట్ సెగ్మెంట్ స్వీట్ అండ్ స్నాక్స్. ఈరోజు స్వీట్ అండ్ స్నాక్స్లో స్పైసీగా షెజ్వాన్ వెజ్ నూడిల్స్ తయారు చేసుకోబోతున్నాం. మరి నూడిల్స్ ఎలా తయారు చేసుకోవాలో రాజుగారిని అడిగి తెలుసుకుందాం. ఒక గిన్నెలో గ్లాసు నీళ్లు పోసి కొంచెం ఉప్పు, మసాలా ప్యాకెట్, నూడిల్స్ వేసి మరగబెట్టి వేస్తే నూడిల్స్ రెడీ.